เกิดอิหยังขึ้นกับท้าวบุญเอ หรือว่าตุ่นเอ มื้อแรกแหกม่านที่อยู่ผืนแผ่นดินไทย เพื่อมาเฮียนกู้ภัย วันแรกก็ฟาดไปสองเคส เคสหนึ่งก็คือสำเร็จเสร็จสิ้น เคสที่สองกำลังเดินทางจากบึงกาฬมาที่นครพนม มาเจอระหว่างกลางทาง งานนี้บุญเอมีส่วนช่วยให้ผู้หญิงคนนี้ปลอดภัยถึงโรงพยาบาลอย่าง 100 เปอร์เซ็นต์ สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ท่านผู้ชม มีเรื่องราวข่าวสาร อยากจะมานำเสนอเรื่องราวเกี่ยวข้องกับทีมอาสาสมัครกู้ภัยของประเทศลาว กำลังไปฮ่ำไปเฮียน กำลังไปฝึกฝนหล่อหลอม กำลังไปเดินทางสมทบกับทีมสายธารนครพนมของอ้ายปอน นั่นเองท่านผู้ชมเนาะ ถึงแม้นว่าช่วงนี้เรื่องราวประเด็นดรามงดราม่าเกี่ยวกับอ้ายปอนจักรกฤษก็ยังเป็นประเด็นโพ้นเด่นอยู่ท่านผู้ชม เดี๋ยวเอาไว้คลิปหน้าจะมาเจาะลงลึกก็แล้วกัน คิดว่าดราม่าน่าจะจบแล้ว มีการขอโทษขอโพย แต่ว่ามาเห็นมื้อคืนนี้ โดยเฉพาะมื้อเช้านี้ ทางอ้ายปอนจักรกฤษตัดเอาคลิปไลฟ์สดของฝ่ายตรงกันข้ามหน่อยหนึ่งมาลง โอ้ย ฟังแล้วก็เป็นตาคันแข้วท่านผู้ชม เดี๋ยวเอาไว้คลิปหน้าจะมาขยายความกันแล้วกัน สำหรับคลิปนี้ก็คือจะไปชื่นชมทีมงานสายธารแห่งนครพนมของน้องส้ม และก็กับของมนัสท่านผู้ชม FC แฟนคลับ รวมถึงตุ่นเอ หลายคนก็ถามเนาะ เพราะว่าหลายคนบ่ได้ชมเรื่องราวของบรรดาตุ่นต่างๆ อยู่ในล่องแจ้งตั้งแต่ต้น เขาเจ้าเลยบ่เข้าใจคำว่าตุ่นแปลว่าอิหยังเนาะ แอดเอ้ย ตุ่นแปลว่าอิหยังเนาะ ขอถามเด้ คันว่าพาดผ่านเข้ามาก็มาตอบให้แน่ ตุ่นก็คือตุ่น ก็คือโตตุ่นนั่นแหละ ตุ่นมุดดินนั่นแหละท่านผู้ชม ฮอดช่วงฤดูมาก็สิพากันไปใส่กับดักเอา ใส่เบ็ดเอานั่นแหละ ตุ่นอันเดียวกันนั่นแหละ ตุ่นคือกับตัวหนูนั่นแหละ มันขุดดินเป็นโพรง เป็นฮู เป็นควายหั้นนะ แล้วเป็นหยังจึงตั้งฉายาให้คนเหล่านี้ว่าเป็นตุ่นเนาะ ก็คือเหตุการณ์ที่มันเกิดอยู่ทางล่องแจ้งในเดือนที่ผ่านมา ซุมนี่แหละแม่นซุมทะลุทะลวงฮูถ้ำ พากู้ภัยไทยลาวเข้าไปในถ้ำ คันบ่มีกลุ่มเหล่านี้ก็คือว่า การปฏิบัติหน้าที่ของกู้ภัยไทยลาวก็คือเกือบแทบว่าจะเป็นศูนย์ กว่าจะหาวิธีเข้าถ้ำได้นั่นก็จะใช้เวลาหลายวัน และเฮ็ดให้การล่าช้าการช่วยเหลือคนที่ติดถ้ำ มันก็ช้าเข้าไปตื่ม ยังดีที่มีทีมนี่เก่งกล้าสามารถ คนที่ฮู้จักฮูอยู่ในถ้ำทุกซอกตรอกซอย เพราะเขาเคยเข้า เขาก็เลยพาทีมงานกู้ภัยลากอุปกรณ์มุดเข้าไป ก็เลยตั้งฉายาให้ทีมเหล่านี้ว่าทีมตุ่นนั่นเองท่านผู้ชมเนาะ อันนี้เป็นพี่น้องทางฝั่งไทยผู้ตั้งให้ กู้ภัยไทยตั้งให้ หลังจากนั้นเนาะ น้องก็ได้เดินทางไปประเทศไทยมื้อก่อน มื้อก่อนหน้านั้นไปนอนคืนหนึ่ง คืนที่สองมาก็เจอเคสตัวจริงเลย การที่ไปเฮียนกู้ภัยนี่มันต้องอาศัยเรื่องเคสตัวจริง มีเคสตัวจริง เคสตัวอย่าง ให้ไปปฏิบัติ มันจะจื่อจะจดจำได้ดี เคสแรกก็เป็นคนอายุ 15 ปีเนาะ ที่เพิ่นลงไปหาปูหาปลาหรือลงไปเล่นน้ำยามใดก็บ่ฮู้เนาะ ก็เลยว่าจมหายไป หลังจากนั้นก็ช่วยเหลือกลับคืนมา ตามที่ข้อยเบิ่งแล้ว มีทั้งทีมของสว่างบ่ท่านผู้ชม มีทั้งทีมของสว่าง ของอันนา น้องอาริยากับผัวเพิ่นก็ได้มาร่วมกัน แสดงว่าได้พบได้พ้อกันกับตุ่นเอในรอบเกือบ 1 เดือนท่านผู้ชม สองทีมงานนี่มาผสมโรงกัน จึงสามารถเอาคนคนนั้นออกจากน้ำได้ ก็คิดว่าจะบ่มีอิหยังเกิดขึ้นแล้วในมื้อนั้นหั้นนะ มื้อวานนี่นะ แล้วทั้งอ้ายมานัดทั้งส้มก็พาลูกศิษย์เอเดินทางกลับนครพนม แต่กลับมาฮอดจุดหนึ่งท่านผู้ชมเอ้ย มาพบมาพ้อผู้หญิงคนหนึ่งนอนสลบสลาย เกือบว่าอยู่กลางทางเลยนะท่านผู้ชม นอนสลบสลาย เกือบว่าอยู่กลางทาง ในฐานะที่จิตวิญญาณเป็นกู้ชีพเป็นกู้ภัย ทั้งส้มกับมานัด บวกไทยกับตุ่นเอ ก็บ่รอช้าแหละ จอดรถปึ๊บ ลงไปเบิ่งปั๊บ ผู้หญิงคนนั้นบ่ฮู้สึกโต โอ้โห ก็ได้ปลุกได้เอิ้นใส่กันอยู่เด้ ทำพยาบาลเบื้องต้น และตุ่นเอก็เฮ็ดได้ดี คุเข่าใส่ทางด้านหัว แล้วก็เอามือสองเบื้อง ป้องหัวของผู้ที่นอนอยู่ในถนนแนวนี้ไว้ กันหยังพวกเจ้า กันว่าช่วงที่ลาวขี่รถล้มบ่ อิหยังต่างๆ บ่ ย้านกระดูกคอมีความกระทบกระเทือน ก็เลยว่าป้องกันไว้บ่ให้ลาวเคลื่อนตีงหลาย มันสิเกิดอันตรายต่อบริเวณกระดูกคอของคนคนนั้นหั้นนะ ตุ่นเอก็คุเข่าใส่พื้นถนนเลย ป้องไว้ และทั้งน้องส้มก็สัมภาษณ์ว่าอยู่บ้านใดเมืองใดแขวงใดมาเฮ็ดหยัง ผู้หญิงคนนี้เพิ่นมาซื้อกับข้าว มาซื้อของกิน และภาษาบ้านเฮา ออกมาซื้อของกินตอนกลางคืน แต่ดันมาเจอตอนนี้ แล้วก็ฝนตกปรอยๆ ท่านผู้ชม FC แฟนคลับ ข้อยบ่สามารถเอารูปภาพมาให้ทุกคนเบิ่งได้ เพราะว่าคลิปมื้อวานนี้เนาะ คลิปมื้อวานนี้ คลิปแรกของตุ่นเอที่ไปช่วยงานนำมันน่ะ ติดเหลืองเนาะ ติดเหลือง แม้แต่รูปภาพก็เอาเบิ่งบ่ได้ท่านผู้ชม ก็เลยว่าสิทำข่าวแบบนี้แหละ เรื่องราวแบบนี้ช่องของข้อยละเอียดอ่อนน่ะ มันห้าม ผิดกฎชุมชน ติดเหลืองท่านผู้ชมเอ้ย ก็เลยว่าเล่าให้ทุกคนฟัง เอาให้เบิ่งแวบๆ ก็แล้วกันเนาะ นี่ๆ เห็นบ่ แวบๆ หวังว่าสิบ่เป็นหยังละท่านผู้ชมเนาะ นี่ๆ เห็นบ่ ตุ่นเอ เห็นบ่ ตุ่นเอกับน้องส้มนะ หลังจากนั้นทั้งอันน่ะ ทั้งตุ่นเอก็ได้ออกมาโพสต์เคลื่อนไหว บอกว่ายังบ่ทันฮอดบ่อนพักซ้ำ เจออีกเคสหนึ่ง หมานแท้น้อ ว่าซั่น ไทยลาว บาดเจ็บน้อยหนึ่ง ว่าซั่นเน่ แฮชแท็ก จังหวัดนครพนมเนาะ และหลังจากนั้นทั้งมานัดก็มีการมาโพสต์คือกันเด้เนาะ มานัดก็ออกมาโพสต์คือกัน โพสต์เรื่องราวเดียวกันนี่แหละ เดี๋ยวสิไปอ่านสู่ฟังเด้อ อยู่ในเพจของมานัด นี่ มานัดก็ออกมาโพสต์เช่นเดียวกันทุกคน นี่ ระหว่าง ว่าซั่นเด้ ระหว่างกลับบ้าน พบเหตุซึ่งหน้า กระบะรถจักร ว่าซั่นเด้ ก็คือกระบะกับรถจักรประสานงานกัน บ้านโนนเมือดแอ อำเภอเซกา จังหวัดบึงกาฬ พบบาดเจ็บหญิงหนึ่งราย ว่าซั่นเด้ หลับอยู่กลางถนน แต่ปลุกตื่น ระหว่างประเมิน มีรถกระบะพุ่งเข้าหาเจ้าหน้าที่และทีมผู้บาดเจ็บ ป๊าดโธ่ อันตราย ผมเลยเคลื่อนย้ายฉุกเฉินเข้าไหล่ทางได้ทัน และประสาน 1669 บึงกาฬ ต่อมากู้ชีพน้ำจั้น และหยังนี่ สัจธรรมเซกา ฮับผู้บาดเจ็บนำส่งโรงพยาบาลเซกาเรียบร้อย เห็นบ่ล่ะ เขาเจ้าก็ให้เกียรติทีมพื้นที่อยู่ เขาเจ้าไปพบเห็นอยู่ แต่เขาเจ้าก็ทำการพยาบาลเบื้องต้น แล้วก็ติดต่อหาทีมพื้นที่เข้ามาสานต่อ เห็นบ่ล่ะ ท่านผู้ชม อันนี้ก็ถือว่าเฮ็ดถูกต้องที่สุดแล้ว ท่านผู้ชมเนาะ แต่ว่าหนึ่งในนั้นก็มีตุ่นเอ ผสมโรงอยู่นำ ก็ถือว่าได้ผลงานไปนำ เป็นการฝึกฝนหล่อหลอมครั้งแรก สนามที่จริงวันแรกในชีวิตก็แล้วกันเนาะ ก็หวังว่าบทเรียนครั้งนี้ก็จะเฮ็ดให้เพิ่นเป็นคนช่างสังเกต และนำความรู้ความสามารถในการปฐมพยาบาลเบื้องต้น นำมาปรับใช้เวลาที่เพิ่นจบภารกิจกลับมาอยู่ที่ประเทศลาว สำหรับคลิปนี้ก็ฝากให้ FC แฟนคลับ กดไลค์กดแชร์ไปแน่ ผู้ใดเห็นแล้วรู้สึกแนวใดก็สามารถประกอบความคิดความเห็นมาได้กับภารกิจตัวจริงครั้งแรกในชีวิตของตุ่นเอ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี